되면 저녁 시간이 될 것 같아요. 그래서 중앙시장에서 간단히 먹을 거 사서 숙소에서 먹고 이제 내일 아침 일찍부터 여행 일정을 시작해 보려고 합니다. 이제 오징어 순대 먹어보겠습니다. 이거 파김치, 대파김치랑 같이 먹으면 맛있대요. 맛있겠다. 여기 정동진역이 바다랑 가장 가까운 역으로 기네스북에 올라있어요. 그래서 기차에서 바다가 가까이 보여서 일부러 기차를 타고 이제 가서 그쪽에 심곡 바다부채길이라고 바다길을 걷는 코스가 있어요. 거기 걸어보고 싶어서 내일 심곡 바다부채길을 갈 예정입니다. 그래서 일찍 일어나야 돼서 이거 먹고 빨리 자려고요. 역을 경유하여 동대구로 가는 느리로제 1850열차입니다. 열차 잠시 후에 가겠습니다. 지금 계속 바다 보면서 감탄하느라고 앞으로 못 가고 있어요. 너무 예뻐요.
여기 신곡에서 정동진 가는 버스가 1시에 있어서 점심을 먹으러 가보도록 하겠습니다. 여기로 가보도록 하겠습니다. 안녕하세요. 한 명인데. 혼자요? 네. 주문 받으러 갈게요. 네. 그래서 당신이 알려줘. 한번 써도 되니까 따로 아니야, 네가 내. 네가 이거지. 근데 이렇게 볼줄 몰랐는데 비 오는데 정말 이거. 그러니까 네가 아무리 지금 네 눈이 필러가 빠졌다고 해도 이걸 다 이상하게 나왔어. 아니 언니가 엄마 봐봐. 이게 코카가 들었어. 코카. 효과가 뭐야? 귀여운 동물. 그래서 뺐어. 맞아. 너무 예쁘다. 아 거기 너무 됐어. 네 명이. 해봐. 그거 한번 해봐. 여기 나와. 싫은 콩고라면이라고 먹어야지. 라면이라고 하는 게 술은 좋아하고. 좋아? 저는 대전 사람이에요. 네, 강릉을 좋아해가지고. 아 진짜요? 네, 차 타기 전까지 커피숍에 계신 거예요? 그냥 기차역에서 받아보고 역에서? 있을까 했는데 제가 뭐 하나 계속 같이 있을까요? 그런데 가거나. 하나로 쪽이 제가 있던 곳이에요. 아, 거기에 응. 거기 엄청 예쁘잖아요. 헉, 되게 예쁘다. 그게 뭐예요? 이거 카메라 키링인데 찍혀요. 우와. 와. 또 있는데?
행사를 시작하겠습니다. 그러면 이제 이렇게 준비해서 한 80% 정도 되게. 그러니까 나중에 한번 이제 해서 잡수시고 네. 이제 두 번 돌리는 데도 있고 한 번 돌리는 데도 있는데 이걸 해서 주먹대자. 네. 근데 요거는 이제 찻방에서 이렇게 쓰기 좋게 네. 조그맣게 이렇게 이제 만들어서 선에 아, 맞아요. 과제만이 있어요. 네네. 그러니까 뭐 체험하는 아마 그런 맞아요. 과제방도 있을 거예요. 한 번 만들기 네네네. 체험. 한 시간을 마치겠습니다. 감사합니다.